해변에 잠깐 나와서 해변 산책도 하고 스타벅스 커피 한 잔 마셔보도록 하겠습니다. 전 세계 스타벅스에 빠져 죽은 두 나라가 있죠. 터키와 한국입니다. 269영이니까 270리라인가 봐요. 270리라면 얼마야? 300리라야. 24,000원. 아, 그냥 맛있다. Teşekkür ederim. 해가에서 아이스 아메리카노 한 잔, 아이스 차이 라떼 이렇게. 이건 얼마나 되죠? 아이스 차이 라떼는 24.75. 그다음에 아이스 아메리카노는 18리라. 이게 한국 돈으로 하면 한 1,800원 정도 되고 아이스 아메리카노는 한 1,400원 정도 되네요. 저희 집에서 차로 5분 거리에 있는 지중해 바다 코니알트 비치입니다. 너무나 아름다운 지역이고요. 많은 사람들이 지금 물놀이를 즐기고 있습니다. 아름다운 해변 안탈리아로 오시기 바랍니다. 지중해. 터키 살면서 가장 좋은 게 있다면 어떤 게 있을까요? 저는 첫 번째 날씨. 그렇죠. 네. 미세먼지가 없는 것 같아요. 네. 미세먼지가 없어서 굉장히 맑고 길게 멀리 보이죠. 한국이나 다른 나라의 물가에 비하면 아직까지 터키는 그래도 저렴하다라고 볼 수 있는 것 같습니다. 전 세계적으로 인플레이션이 강하긴 하지만 뭐 터키도 많이 올랐죠. 네, 많이 근데 올랐죠. 상대적으로 한국에 비해서는 한 절반 정도 수준이 되지 않나. 네, 실제로 터키 부동산의 가장 큰 이슈 어떤 게 있나요? 터키 부동산이 얼마 전에 그 뉴스의 해시태그 같은데 보면 아파트 줍줍. 네. 수요는 많은데 공급이 지금 안 되다 보니까 집값이 그게 예전에 비해서 많이 지금 오르고 있는 많이 상태인 것 같아요. 올랐죠. 이 안탈리아 같은 경우에는 특히나 러시아인이나 우크라이나인들의 사랑하는 도시가 안탈리아인 것 같습니다. 네, 그러다 우크라이나 보니까 전쟁으로 인해서 네, 우크라이나하고 러시아 사람들이 지금 안탈리아로 대거 유입됐습니다. 네. 그러다 보니까 뭐 집이 없어요. 네, 조금 불편하기도 하고 가슴 아프기도 하고 그렇기는 해요. 그 문제. 앞으로의 전망은 어떻게 보세요? 아파트 가격이 좀 올라갈 것 같습니까? 내려갈 것 같습니까? 네, 앞으로는 이게 전 세계적으로 봤을 때 터키가 주택 가격이 가장 저평가된 나라로 이렇게 되어 있기 때문에 정부 차원에서도 그 부분을 이렇게 좀 끌어올리려고 하는 부분이 있다라고 저는 들었거든요. 이게 실제로 지금 가격도 좀 오르긴 하는데 한국에 비하면 뭐 아직도 그렇죠. 멀었죠. 1억 주면은 집을 살 수 있나요? 1억짜리, 그러니까 1억을 주고 분양을 받을 수 있는 집들이 1억 안 되게 되어 있기 때문에 지금 1억 안 되게도 집을 살 수가 있죠. 네. 한국 사람 눈높이에 맞는 좀 좋은 아파트를 구했을 때 네. 1억대부터 시작할 수 있는 것 같습니다. 네. 그럼 이제 분양을 얘기하시는 거죠? 뭐 새 아파트니까 네, 새 분양이. 아파트. 그리고 지역적으로 편차는 분명히 있습니다. 인프라나 이런 구축이 잘 되어 있는 곳은 물론 가격이 조금 차이는 있지만 저희가 구매를 한 아파트 세 단지 같은 경우에는 가격도 저렴하고 시스템 구성도 잘 되어 있는 그런 집을 잘 선택한 것 같습니다. 터키는 집을 구매하실 때 취득세, 등록세가 집값의 4%, 부동산 비용이 2%가 있습니다. 네. 어색하다, 어색해. 다시. 한국처럼 생애 첫 주택을 구매할 때는 많은 혜택이 있죠. 우리나라 대학을 면제해 줄 수 있고요. 집을 만약에 여러 채를 가지고 있게 되면 어떻게 될까요? 한국은 이제 여러 채가 있으면 세금이 막 이렇게 계속 더 붙는 걸로 알고 있습니다. 터키는 그런 거는 없는 걸로 알고 있습니다. 집이 한 채가 있거나 두 채가 있다 하더라도 집을 뭐 세금이 더 나오거나 그러진 않습니다. 시세 차이가 나는 걸 뭐라 그래요? 양도소득세. 양도소득세 같은 경우에는 5년 미만으로 파셔서 시세 차익이 생겼다 할 경우에는 최대 30%의 세금이 부과가 되고요. 5년이 넘으면 없습니다. 5년에 뭐 아예 세금이 없는 없다라는 거죠. 게 네. 특징인 것 같습니다. 이건 뭐예요? 현 집의 가장 장점 뭐예요? 지금 살고 있는 집. 네. 사업하는 매장이 붙어 있는 주상복합. 주상복합형의 집이기 때문에 출퇴근이 너무 좋죠. 네. 바로 뭐 시간 5분, 1, 2분 만에 저희 매장으로 또 통할 수 있는 그런 장점이 있죠.
그거 이게 뭐 다른 게 있을 거 아니에요? 일단은 뭐 복잡거리지 않고 저희 세대 6세대만 또 거주를 하니까 아주 편하게 이웃들하고도 조용하게 굉장히 친하게 네, 지낼 수 친하고 있고 조용하게 서로 살 택배도 수 좀 있죠. 받아주고 네. 이런 것도 좋고요. 네. 그다음에 방향도 되게 좋은 것 같아요. 네, 방향도 동쪽으로 나 있는 그러니까 아침에 동쪽을 또 바라보고 있으니까 네, 굉장히 좋죠. 그리고 뭐 다른 좋은 점은 또 없나요? 하나 없는데요? 다른 게 없어요? 자, 아파트 분양 계약 시 한국과 다른 점과 또 유의할 점이 있다면 어떤 게 있을까요? 한국 같은 경우는 분양을 일괄 분양을 하는 게 아니라 지어가면서 이렇게 분양을 하게 되니까 이 아파트 한 동을 분양을 하고 나면 다음 네, 동을 다음 분양, 동으로 다음 동을 끝나면 다음 동을 그렇죠. 하고 그렇게 되는군요. 그래서 이제 지어가면서 이제 하게 되는데 위치를 선택할 수 있고 층도 이렇게 선택할 수 있고 평수나 방향 뭐 이런 거를 다 볼 수 있으니까 그럼 가격도 다 다르겠네요. 그렇죠. 왜냐면 아래층이냐 중간층이냐 뭐 가장 높은 곳이냐 이런 거에 따라서 가격이 조금 다르고요. 뭐 땅 팔 때 구입을 하셔서 싸게는 하되 어떤 위험도 약간의 감소가 또 갖고 있어야 되는 거죠. 어떤 걸 감수해야 되죠? 아니 왜냐면은 그렇게 하다가 뭐 막 망한다던가 이러면은 문제 아니에요. 그래요? 어느 정도 한 80% 정도 지어진 상황에서 내가 조금 비싸지만 그래도 그렇게 하면 또 안전하기도 하다라는 거. 뭐 그런 장단점이 있겠죠. 큰 분양회사 같은 경우에는 자체적으로 캐피탈이 있어요. 네. 그래서 좀 나눠서 낼 수 있게끔 이런 그렇죠. 제도가 좀 한국은 네, 다른 네. 것 같아요. 네. 그건 이제 큰 회사의 아파트만 거의 그런 것 같고요. 그렇죠. 일반적으로 뭐 4동짜리, 3동짜리, 뭐 1동짜리 이런 건 뭐 그렇죠. 그런 걸 건설에서 기대할 큰 수는 경우만. 없는 거죠. 예. 예. 유의할 점이 있다면 어떤 점을 유의해야 될까요? 그래도 대형 이름 있는 건설회사를 선택해서 한다는 게 가장 포인트죠. 그렇죠. 이름 있는 걸 갖다가 해야겠구나. 네. 근데 터키도 보면 브랜드의 성향이 굉장히 강하기 때문에 브랜드화가 되어 있는 이런 큰 회사를 선택하게 되면 가격도 물론 많이 오르고요. 시설도 굉장히 잘 돼 있어요. 우리가 지금 하는 일이 어떤 건지 얘기해 줄 수 있나? 어머 이거 시계 빠졌다. 그렇죠. 몸이 좀 삐딱한 것 같아. 자, 편히 앉아서. 하는 일. 자, 지금 우리는 무슨 일을 하고 있습니까? 제가 물어봐야 되는 거 아니에요? 지금 같이 저희가- 하잖아요, 우리. 저희가 하는 일이 어떤 일이죠? 저희는 의료에 관련된 일을 하고 있습니다. 약을 납품하는 일을 하고 있어요. 약 장사? 터키 안탈리아에 거주하면서 좀 아쉬운 점이 있다면 어떤 점이 있을까요? 저는 다른 건 다 괜찮아요. 네. 한 가지는 먹는 거예요. 먹는 게 어때서요? 네, 한국적인 그런 식품이나 어떤 것들을 찾을 수가 없어서 사실 예를 제일 들면요? 큰 거는 뭐 돼지고기가 없다던가 뭐 그다음에 뭐 깻잎이 없다던가 콩나물을 구하기가 너무 부추, 힘들다던가 부추가 없다던가 미더덕, 미나리. 그리고 그 갈치도 없어요 심지어는. 갈치 있죠, 있기는. 안 먹어요. 아니, 난 갈치가 있긴 있는데 잘 여태까지 안 나올 뿐이죠. 이런 거 다 잘하다가 먹는 거 먹으니까 발끈하네요. 네. 그래서 다른 건 다 괜찮은데 여기 여행 오시는 단지 일주일 오시는 분들도 다른 건 다 좋은데 먹는 게 좀 힘들다는 얘기를 많이 하세요. 한국 슈퍼도 아직 없고, 그런 인프라 한국 구축이 잘 안 돼 식당도 있다는 없고, 거죠. 그러다 보니까 뭐 아직 한인 교회 같은 것도 없고, 그래서 네. 좀 한인 분들이 안탈리아도 좀 많이 거주하셨으면 좋겠습니다. 3년 동안 한국에 가지를 못해서 이제 연로하신 이제 부모님 그리고 또 저희 신랑 우리 어머니 지금 세 분이 지금 계시는데요. 가장 뵙고 싶고 가장 죄송하고 그게 가슴이 제일 아프죠. 또 왜 울어? 나 진짜. 자, 한국에 계신 가족분들에게 꼭 저희 여기 잘 있다라고 네. 인사드리고 싶고요. 자주 찾아뵙지 못해서 죄송합니다. 코로나로 너무나 오랫동안 못 갔던 것 같아요. 네, 이제 코로나가 이렇게 되고 나니까 또 저희 무슨 하는 또 코로나가 돼요? 사업이 이제 조금 바빠지다 보니까 또 이 핑계로 한국을 못 나가서 못 찾아뵙고 있는 것 같아요. 저희를 사랑해 주시고 아껴 주시는 모든 분들에게 감사의 말씀을 드리고 싶습니다. 이제 마지막 멘트 남았습니다. 쭉 하세요. 내가 아름다운 지중해 와? 이러면 내가 아름다운 지중해만 해? 아니 내가 아름다운 지중해 와? 그러면 아름다운 지중해 와? 그리스 신화의 올림푸스 산이 이거 손 이렇게 해줘. 다시. 뭘 무슨 또 이거까지 내가 해야 이렇게 돼요? 하면 당신이 이렇게 하면 돼. 다시 할게. 이거 너무 길다 나는 이거. 시작. 아름다운 지중해와 그리스 신화의 올림푸스 산이 경관이 정말 멋진 안탈리아로 놀러 오세요. 이거 너무 빨리 내린 것 같아. 나보고 두손 들고 하면 다시 자기가 할게. 두 손 다 들고.
한숨 딱 들어 그냥. 이것만 하는데 한참 걸리는 시작. 아름다운 지중해와 그리스 신화의 올림푸산의 경관이 정말 멋진 안탈리아로 놀러 오세요.